సో మేమైతే ఫ్రెష్ అయిపోయి కటిక వాటర్ ఫాల్స్కి స్టార్ట్ అయ్యాము. నేను చూపించాను కదా బోర్డు, ఆ రైట్ నుండే కటిక వాటర్ ఫాల్స్కి ఎంట్రన్స్ అనమాట. ఇక్కడ చూడండి వెహికల్స్ అన్నీ ఎందుకు పార్క్ చేసి ఉన్నారు అంటే, ఇక్కడ మన వెహికల్స్ని అలౌ చేయరు, 2 వీలర్స్ని మాత్రమే అలౌ చేస్తారు. అది కూడా కొంచెం డిస్టెన్స్ వరకే, తర్వాత అయితే వెహికల్స్ వెళ్ళవు ఆ రోడ్స్కి, అది కూడా వాటర్ ఫాల్స్ దగ్గరికి. సో 2 వీలర్స్ కాకుండా మిగతా వెహికల్స్లో వచ్చే వాళ్ళందరూ వెహికల్స్ని ఇక్కడైతే పార్క్ చేసేసుకుంటారు. మీరు చూస్తున్నారు కదా అక్కడ బ్రో ఆఫీస్ అని ఒక ఆఫీస్ ఉంది. అది ఏంటి అంటే అక్కడి నుంచి వాళ్ళ పంచాయత్ వెహికల్స్ ఉంటాయన్నమాట. ఆ పంచాయత్ వెహికల్స్లో మనం ట్రావెల్ చేయడానికి ఆ బ్రో ఆఫీస్ దగ్గర మనమైతే టికెట్ పర్చేస్ చేసుకోవాలి. సో ఈచ్ పర్సన్కి టికెట్ అయితే 200 ఛార్జ్ చేస్తారు వెహికల్ ఫుల్ అయితే. ఒకవేళ వెహికల్ ఫుల్ కాకుండా ఉంటే 200 కన్నా ఇంకా ఎక్కువే ఛార్జ్ చేస్తారు. సో మేమైతే వాళ్ళ పంచాయత్ వెహికల్లో అయితే స్టార్ట్ అయ్యాము. ఇక్కడి నుంచి 6 కిలోమీటర్స్ జర్నీ ఉంటుంది. ఆ వెహికల్లో వెళ్ళినప్పుడు దారిలో కూడా మంచి వ్యూస్ అయితే కనిపిస్తాయి. 6 కిలోమీటర్స్ తర్వాత వాళ్ళ పంచాయత్ వెహికల్స్ కూడా ఆపేస్తారు. ఎందుకంటే అక్కడి నుంచి బై వాక్ మాత్రమే వెళ్ళగలం అనమాట. బై వాక్ మేబీ 2 to 3 కిలోమీటర్స్ ఉంటుంది అనుకుంటా. మా వెహికల్ అయితే డ్రాప్ చేసేసి వెళ్ళిపోయింది. మనం నడిచేటప్పుడు అక్కడ ఆన్ ద వేలో అయితే రైల్వే ట్రాక్ ఉంటుంది, దాన్ని క్రాస్ చేసుకొని మనమైతే వాటర్ ఫాల్స్కి వెళ్తున్నాము. ఆ రైల్వే ట్రాక్ దగ్గర అయితే వ్యూ చాలా బాగుంటుంది. అక్కడి నుంచి చూస్తే మనకి కటిక వాటర్ ఫాల్స్ కూడా కనిపిస్తాయి. చూడండి ఇప్పుడు మనం అక్కడికే వెళ్తున్నాము, రైల్వే ట్రాక్ దగ్గరికి. మా వంశీ పెళ్ళైన కొత్తలో అయితే ఫొటోస్ వద్దన్నా సరే తీసేసేవాడు అనమాట. ఇంకా రైల్వే ట్రాక్ దగ్గర ఆ వ్యూ అది మొత్తం చూశాక నేనైతే అసలే ఫొటోస్ పిచ్చిదాన్నండి. ఇప్పుడు వంశీని ఫొటోస్ ఏమైనా తీయించుకోవాలి అంటే రిక్వెస్ట్ చేసుకొని తీయించుకోవాల్సి వస్తుంది.
ఎంతైనా పెళ్ళైన కొత్తలో అంటే వాళ్ళకి మనమే ఇంకా వరల్డ్ అంతా అనమాట. ఇప్పుడైతే ఇంకా పిల్లలు, ఫ్యామిలీ, రెస్పాన్సిబిలిటీస్ ఇవన్నీ ఎక్కువవుతూ ఉంటాయి కదా! వాళ్ళకి చాలా వర్క్ ప్రెషర్స్ ఇవన్నీ ఉంటాయి. అండ్ నెక్స్ట్ నేను కూడా ఒక ఫోటోతో అయితే సాటిస్ఫై అయితే అవ్వనండి. ఒక 50 క్లిక్స్ తీస్తే అందులో 2 క్లిక్స్‌తో సాటిస్ఫై అవుతాను. అందుకే వంశీ నువ్వు ఫోటోస్ తీయమంటే మాత్రం నేను తీసుకెళ్ళను ఎక్కడికి అని అంటాడు. అలా అంటాడండి. కానీ మంచి మొగుడు తీస్తాడు. ఫోటోస్ అన్నీ మంచిగా తీస్తాడు అడిగితే. చూడండి ఇక్కడ నుంచి మనకి అక్కడ మౌంటైన్స్ మధ్యలో వాటర్ ఫ్లో అవుతుంది చూడండి. దాన్నే అదే కటిక వాటర్ ఫాల్స్ అనమాట. ఇప్పుడు మనం అక్కడికే వెళ్తున్నాము. నేనైతే నడిచి నడిచి బాగా అలసిపోయాను. ముందే నేను స్లోగా వాకింగ్ చేస్తాను. ఇక్కడ కొన్ని స్నాక్స్ అయితే అమ్ముతున్నారు. స్వీట్ కార్న్ ఒకటి, నెక్స్ట్ చిప్స్ ప్యాకెట్ అండ్ కబాబ్స్ అయితే ఉన్నాయి. ఇంకా కబాబ్స్ చూసాక నాకైతే చాలా ఇష్టం. కబాబ్స్ అంటే ఫుల్ ఎనర్జీ వచ్చింది. కబాబ్స్ అయితే తీసేసుకున్నాము వంశీ నేను. అవి తింటూ అలా వాక్ చేస్తూ ఉంటే ఇంకా మాకైతే వాకింగ్ చేసినట్టు తెలియలేదు. అంత టేస్టీగా అయితే ఉన్నాయి కబాబ్స్. సింపుల్గా చెప్పాలంటే ఫుల్గా టైర్డ్ అయిపోయి ఉన్నాము. కబాబ్స్ తిన్న తర్వాత కొంచెం అయితే ఎనర్జీ వచ్చినట్టు అనిపించింది. చూడండి వంశీ ఫ్రెండ్ అనమాట. మంకీస్ అన్నీ వంశీ ఫ్రెండ్సే. సరదాగా అంటున్నానండి. మంకీస్ అంటే నాకు కూడా చాలా ఇష్టం. మంకీస్ మంచిగా ఉంటాయి కూడా. వంశీ అయితే చాలా ఇంట్రోవర్ట్ అనమాట. నేనైతే బొమ్మరిల్లు సినిమాలో జెనీలియా గలగల వాగుతూనే ఉంటాను. అప్పుడు సిద్ధార్థలా ఇలాగా సీరియస్గా చూస్తాడు కామ్గా ఉండమని చెప్పి. నాకు కోపం వచ్చేస్తుంది. నేను కామ్గా ఉండలేను. బొమ్మరిల్ సినిమాలో సిద్ధార్థ్ క్లైమాక్స్లో జెనీలియా గురించి రియలైజ్ అయ్యి ఎలా తెలుసుకుంటాడో అలానే వంశీ కూడా తెలుసుకునే రోజు ఎప్పుడు వస్తుందో మరి. లెట్ us see.
వాటర్ ప్రూఫ్ ఏదండి? వాటర్ ప్రూఫ్ అంటే పొరపాటున పడితే వాటర్ ప్రూఫ్, వాటర్లో పెట్టేదాన్ని. మళ్ళీ ఎందుకు పూసుకుంటున్నావు కళ్ళు? ఈ వీడియో కనుక నచ్చినట్లయితే ఇప్పుడే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి జుషి మెమోరీస్ ఛానల్ని. మీరు కూడా అరకు వెళ్ళినప్పుడు కంపల్సరీగా కటికా వాటర్ ఫాల్స్ అయితే విజిట్ చేయడానికి ట్రై చేయండి. చాలా బాగుంటుంది, ఆ ఎక్స్పీరియన్స్ అంతా కూడా సూపర్బ్ ఉంటుంది అన్నమాట. బాయ్, నెక్స్ట్ వ్లాగ్తో మళ్ళీ కలుద్దాం.